ราะในหลักของกล่าวโดยคำให้ทานเนี่ย มันมีอยู่หมวดหนึ่งโยม ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเคยแสดงธรรมนะ โปรดญาติโยมชาวบ้านนะ ถ้าพระธรรมเทศนาที่พระองค์ทรงแสดงบ่อยที่สุด นั่นก็คืออนุปุพพิกถา ที่ว่าด้วยทาน ว่าด้วยการรักษาศีล เมื่อให้ทานรักษาศีลแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสบอกไว้ว่า บุคคลใดก็ตามเมื่อทำลงไปแล้วนั้นนะ ย่อมได้สุคติโลกสวรรค์ เป็นที่พึ่ง เป็นที่ไปนะ ทำแล้วบ่สามารถหายไปได้นะ เพียงแค่ว่าทำแล้วจะมีอานิสงส์มากหรือมีอานิสงส์น้อยนั้น ก็ขึ้นอยู่กับความเข้าใจของเฮา ก็เหมือนกับอาจารย์นั่นแหละ อาจารย์ได้พูดให้ฟังแล้วว่า การที่คนเฮาจะได้อานิสงส์ผลบุญมากเนี่ย มันต้องอาศัยเหตุสามอย่างประจวบเหมาะกัน เมื่อเหตุสามอย่างเนี่ยรวมลงเป็นอันเดียวกันปุ๊บ อานิสงส์จะหาประมาณบ่ได้ หนึ่ง วัตถุไทยทานต้องเป็นของบริสุทธิ์ บ่ไปคด บ่ไปปล้น บ่ไปโกงเขามา บ่ไปลักขโมยเขามา สอง ในขณะที่ทำทาน มีจิตเลื่อมใสในคุณความดี ในศรัทธา ในหลักคำสอนของพระพุทธเจ้า ในขณะที่ทำทานมีความปลาบปลื้มปีติยินดี มีความเชื่อว่าทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่วนะ เนี่ย ในขณะที่ทำทานเนี่ย บางคนเนี่ยได้ถือสาด ถือหมอน ถือผ้า ถือบาตรเนี่ย แห่อ้อมศาลาเนี่ยก็มีความรู้สึกว่ามันอิ่มนะ มันมีความสุขนะ จำภาพนั้นไว้ สาม ในขณะที่ผู้ที่รับทักษิณาทานเนี่ย เป็นพระอรหันต์ เป็นพระพุทธเจ้า เป็นพระปัจเจกพุทธเจ้า หรือเฮาบ่รู้ว่าผู้ใดเป็นพระอรหันต์ เฮาก็นำมาถวายแด่พระภิกษุสงฆ์ผู้ที่เพิ่นตั้งใจประพฤติปฏิบัติ ตามหลักพระธรรมคำสอนของพระพุทธเจ้า ที่เป็นไปเพื่อพระนิพพาน เนี่ย เมื่อเหตุสามอย่างเนี่ยประจวบเหมาะกันแล้ว มันจะหาอานิสงส์เนี่ยประมาณบ่ได้ คำนวณบ่ได้ว่าเท่านั้นเท่านี้ มันเยอะ มันหาประมาณบ่ได้นะ แล้วทีเนี่ย อาจารย์ก็เสริมเข้าไปอีกว่า คนใดที่ยังปรารถนาการเกิดอยู่ ก็จะหน่วงเหนี่ยวเอาเรื่องของบุญนี่เป็นใหญ่นะ แต่สำหรับผู้ที่ฉลาดแล้ว เขาจะบ่ปรารถนาการเกิด เพราะว่าตราบใดที่ยังเกิดขึ้นมาอยู่ ต่อให้มีความสุข ต่อให้เกิดเป็นเทวดาเพียงใดก็ตาม มันก็ยังทุกข์อยู่ ก็เหมือนกับภาษาบาลีที่เพิ่นเปล่งวาจาว่า ทุกขาชาติปุนปุนัง การเกิดทุกคราวเป็นทุกข์ร่ำไป เพราะฉะนั้นแล้วกฐินในมื้อนี้ให้มันเป็นบันไดที่เหยียบเข้าสู่พระนิพพาน อย่าไปหยุดแค่เพียงไว้แค่สวรรค์เท่านั้น แต่ให้เฮ็ดให้มันเป็นเหตุเป็นปัจจัยที่มีการเกี่ยวข้องกัน มีการเกี่ยวข้องกันในทางพระศาสนา มีการเกี่ยวข้องในการสนทนาธรรม มีการเกี่ยวข้องในการฟังธรรม เพื่อจะทำจิตของเฮาให้ฉลาดขึ้น แล้วกฐินในมื้อนี้นะ ก็มีคุณตาสำริดท่านได้มาปรารภว่าอยากจะทำบุญหาบุคคลที่ล่วงลับไปแล้วเนี่ยได้บ่ คำตอบก็คือได้ บุญนะ เมื่อโยมนำมาถวายแล้ว บุญเกิดขึ้นแล้ว เนี่ย เหมือนกับคุณตาสำริด จ่าเอกชวัฒน์ คุณครูสอยเพชร พร้อมกับคณะเจ้าภาพ อยู่ไสล่ะเจ้าภาพ เอามาอ่านมึงอีกจักหน่อยเนี่ย ว่าสิอ่านแต่สามลายน้ำนี่ ปัดสิตาเขียวใส่อาจารย์อีกเด้ บ่เขียวดอกเนาะ เว้าหยอกแม่ออกซื่อๆดอก เจ้าภาพหลักๆนี่ก็มีคุณพ่อสำริดเนาะ คุณนิเวศนะ คุณเจียวิริยะ บุญญาเนาะ แล้วก็จ่าเอกชวัฒน์ คุณครูสอยเพชร แล้วก็คุณสิริกมลนะ พร้อมด้วยลูกหลาน เป็นเจ้าภาพนะ เป็นเจ้าภาพแล้ว เมื่อเฮาได้ทำบุญกฐินปุ๊บ มันเป็นบุญกฐินในบัดนี้ ส่วนบุญอุทิศนั่น มันเป็นของไผบัดนี้ ของคุณตา ของจ่าเอก ของคนที่เฮาอยากจะอุทิศ เมื่อเฮาได้อานิสงส์ เช่น เฮาได้ทานผ้า ทานบาตร ทานบริวารที่เป็นกฐิน ร่วมกับปัจจงปัจจัยที่ชาวบ้านรวมนำมากันมาถวายเนี่ย มันพร้อมเพรียงแล้ว เฮาได้บุญตรงนี้แล้ว แล้วเฮาต้องการที่จะอุทิศบัดนี้ มันเป็นหน้าที่ของเฮาที่จะส่งบุญไปหาผู้ที่ละสังขารไปแล้วนะ ผู้ที่ละโลกนี้ไปแล้วนะ นั่นก็คือนะ อุทิศให้คุณแม่ประไพเนาะนะ ทุ่งอินเนตรนะ จสอ เนี่ย จ่าสิบเอกผาง คุณแม่คำไหล ทองมี แล้วก็คุณพ่อผาง คุณพ่อผา คุณแม่คำพี ปาละวงศ์ นี่คือหน้าที่ของเฮา แล้วบุญเกินตรงนี้มันเป็นบุญอีกกองหนึ่งนะ คุณตานะฟังนะ บุญนี่มันมีอยู่ 10 กองนะ บุญที่เกิดจากการให้ทานเนี่ยก็กองหนึ่ง บุญที่เกิดจากการฟังเทศน์ฟังธรรมก็เป็นอีกกองหนึ่ง บุญที่เกิดจากการรักษาศีลก็เป็นอีกกองหนึ่ง บุญที่เฮาจะไปอุทิศเนี่ยก็เป็นอีกกองหนึ่ง บุญที่เกิดจากการยินดีในทาน ยินดีในคนอื่นเขามาร่วมบริจาคทานก็เป็นอีกกองหนึ่ง ขวนขวายในกิจของสงฆ์ก็เป็นอีกกองหนึ่ง บุญที่เกิดจากการอ่อนน้อมถ่อมตนก็เป็นอีกกองหนึ่ง การฟังเทศน์ฟังธรรม การแสดงธรรมก็เป็นอีกกองหนึ่ง แสดงธรรมเป็นอีกกองหนึ่ง ฟังเทศน์ก็เป็นอีกกองหนึ่ง เมื่อคืนเนี่ยเฮาก็ได้แล้ว พระเดชพระคุณหลวงพ่อท่านเมตตานะ มาเสริมสติ เสริมปัญญาให้เฮาอีกนะ เป็นผู้ที่เปิดปัญญา บอกทางของนิพพาน ทางนิพพานมันบ่ได้ยาก มันบ่ได้ลึกลับซับซ้อน เมื่อก่อนเนี่ย ตัวอาจารย์นะ โอ้ย ถ้าบ่เจอหลวงพ่อนะ บ่แม่นอวยหลวงพ่อเด้ ถ้าบ่เจอหลวงพ่อวีระนะ จักสิเดินธุดงค์ไปทางใด จักสิหลงเข้าป่า แบกกลดสะพายบ่าไปทางใด เพราะบ่รู้จักทางของพระนิพพาน จนกระทั่งมาบอกว่า ถ้าต้องการไปพระนิพพานเนี่ย บ่ต้องไปแสวงหาจากตรงอื่น เพียงแค่เฮาดูตัวเฮา ศึกษาจากตัวเฮา แล้วละความเป็นอัตตาตัวตน ละความยึดมั่นถือมั่นที่มันอยู่ในตัวตนเฮาเนี่ย นี่คือเป็นหนทางที่จะเฮ็ดให้เฮาเนี่ยพ้นทุกข์ เหมือนกับบันไดขั้นแรกของคนที่เขาตกเข้าไปในกระแสที่ว่าเป็นพระโสดาบันน่ะ คนที่เขาตกเข้าไปในกระแสของพระโสดาบัน เกิดจากเขาละความเห็นผิดที่เรียกว่าละสักกายทิฏฐิ ละความเห็นผิดในสิ่งที่มันปรากฏที่อยู่ในร่างกายว่าเป็นอัตตาตัวตน ข้อที่สอง เขาบ่มีความสงสัยในแนวทางของการปฏิบัติที่จะละความเป็นอัตตาตัวตน เขาบ่สงสัย ข้อที่สาม เขาบ่ถือพจน์วัตรที่มันอยู่นอกเหนือจากการปฏิบัติที่จะละอัตตาตัวตน การที่จะมาถือดอกไม้สวดเสกอิหยังต่างๆเนี่ย มันจะบ่มีเลยในทางของพระโสดาบัน พระโสดาบันเขาจะเล็งตรงอย่างเดียวในการละตัวตนเท่านั้น แล้วเขาจะเพิ่มพูนขึ้นมาด้วยการละโทสะ ละราคะเนี่ยให้มันเบาบางลง เมื่อมันเบาบาง เบาบางไปเรื่อยๆ เรื่อยๆ จนมันหายไป มันก็จะไต่ไปอีกสเต็ปหนึ่งก็คือเป็นพระอนาคานะ เมื่อละตัวตนได้อย่างเด็ดขาดแล้ว ละกิเลสความเป็นอัตตาตัวตนได้เบิด จะเป็นพระอรหันต์ มันอยู่ตรงนี้ สอดคล้องกับพระเดชพระคุณหลวงพ่อท่านยกตัวอย่าง เหมือนเรื่องครอบครัวนะ เรื่องของสามีของภรรยา รู้บ่เนี่ย สักวันหนึ่งเฮาต้องจัดงานศพให้กันนะ แล้วเฮาเตรียมตัวหรือยัง เฮาอย่าคิดเข้าข้างเจ้าของว่าจะสมความมุ่งมาดปรารถนาอย่างเดียว เฮาต้องมองว่าสักวันหนึ่งก็ต้องพลัดพรากจากกัน เมื่อสิ่งเหล่านั้นเกิดขึ้น เฮามีวิธีในการที่จะรับมือหรือยัง ถ้าเฮามีวิธีรับมือแล้ว นั่นหมายถึงหยัง นั่นหมายความว่าเฮามีสติปัญญาแล้ว เฮาได้ศึกษาธรรมคำสอนของพระพุทธเจ้าแล้ว แต่ถ้าเกิดเฮายังบ่ได้ศึกษาล่ะ ถ้าเหตุการณ์เหล่านั้นมันเกิดขึ้นล่ะ บ่จากเป็นก็จากตายล่ะ มันสิเป็นจั่งใด จิตของโยมน่ะ มันจะตกไปในลักษณะใด ตรงนี้แหละ ให้น้อมเข้ามาใส่ตัว คนที่ฉลาด คนที่มีกุศล มีความฉลาด ย่อมเข้าหาครูบาอาจารย์ คอยไปฟังธรรมของเพิ่น อบรมคำสั่งสอนตัวเอง เพื่อที่จะให้ตัวเองเนี่ย เกิดสติเกิดปัญญาขึ้นมา นี่ เมื่อวานนี่ก็จุใจนะ บ่ว่าจะเป็นเรื่องของศีล เรื่องของทานนะ คันเว้าพื้นตัวตนมันก็ยังมีกันทุกคนนะ คนที่ยังบ่มีตัวตนก็คือคนที่หลุดพ้นไปแล้ว เป็นอรหันต์ไปแล้ว แต่ตอนเนี้ยเฮายังมีตัวตน ยังมีกิเลสอยู่ ก็ขอให้ดู ขอให้ศึกษาไป ศึกษาไปเรื่อยๆ โยมนะ บุญคือหยังนะ ต่อไปเนี่ย เดี๋ยวเฮาก็จะมีการให้พร ให้พรแปล คุณตาก็ฟังดีๆ เวลาให้พรแปลเนี่ย มันจะรวมลงทั้งเบิดนะ ในคำพูด ในคำอธิบาย ตอบจุดมุ่งหมายของคุณตาว่า บุญที่เฮาทำ กฐินที่เฮาทำเนี่ย มันสามารถอุทิศให้กับผู้ที่วายชนม์ไปได้บ่ ตรงนี้แหละ เพราะฉะนั้นแล้วขอให้เก็บไปคิดพิจารณาดูกันแล้วกันเนาะ เอา พูดหลายมันสิสวยเนาะ อาจารย์ขอยุติการอนุโมทนาคาถาไว้แค่เพียงเท่านี้ก็แล้วกันนะ สาธุ สาธุ อนุโมทามิ ลำดับต่อไป ให้กรวดน้ำเลย